반갑습니다. 웰스입니다. 팝음악으로 배우는 영어 표현. 자, 이번 시간은 레드넥스고 Call Me For A While이라는 곡 알아보도록 하겠습니다. 다음날 해가 밝으면 헤어져야 하는 연인들의 아쉬움을 노래한 곡입니다. 1번부터 10번까지 자, 10개 노랫말 준비했고요. 한 문장씩 살펴보도록 하겠습니다. Number 1. Hold Me For A While. 잠시만이라도 저를 안아주세요. Number 2, I know this won't last forever. 나는 이 순간이 영원히 지속되지 않으리라는 사실을 알고 있습니다. Number 3, so hold me tonight. 그러니 오늘 밤 저를 안아주세요. Number 4, before the morning takes you away. 아침 해가 밝아 당신이 떠나가기 전에. Number 5, what's that sparkle in your eyes? 당신의 두 눈에 그 반짝임은 무엇인가요? Number 6. Is it here that I see? 내가 보고 있는 것이 정녕 눈물인가요? Number 7. Oh, tomorrow you are gone. 내일이 오면 당신은 떠나가고 없겠죠. Number 8. So, tomorrow I'm alone. 자, 그래서 내일이면 저도 혼자가 될 겁니다. Number 9. Short moments of time. 짧은 순간의 시간만을. Number 10. We've all left to share our love. 우리는 우리의 사랑을 나누기 위해 남겨두었습니다. 자, 이런 내용의 노래입니다. 그리고 몇 가지 알아볼 표현은, 자, 1번은 for a while, 잠시 동안입니다. 자, 그래서 wait for a while, 잠시만 기다려. 이렇게 활용하시면 됩니다. 자, 그리고 2번은 굉장히 중요합니다. 굉장히 많이 나와요. 자, last forever, 영원히 지속되다. Last forever, 영원히 지속되다. 꼭 알아두시고요. 자, 그리고 5번으로 가면, 자, 이 표현도 짤막하지만 굉장히 중요한 표현입니다. What is 하면 무엇이냐고 이렇게 되죠. What's that sparkle? 그 반짝임은 무엇인가? What's your hobby? 당신의 취미가 무엇이냐? 자, 굉장히 중요한 표현입니다. 자, 그리고 7번으로 가서, 자, be gone. 사라지다는 수거입니다. be gone, 사라지다. 그래서 you are gone 하면 당신이 사라지고 없다. 당신이 떠나갔다는 뜻이고요. 7번 마찬가지. I'm alone. 나는 혼자가 되었다는 뜻입니다. 자, 그리고 이제 마지막 10번이 가장 중요한데, 우선 to share. to 다음에 동사, to 부정사고요. 이때 to 부정사가 앞에 나온 left를 꾸며줍니다. 자, 그런데 자, left란 단어, leave의 과거 분사인데, leave가 떠나다 말고 남겨두란 뜻이 있습니다. 자, 10번에서는 남겨두란 뜻입니다. We've left to share our love. 우리의 사랑을 공유하기 위해 남겨두었다. 남겨둔 건 앞에 나오죠? 짧은 순간의 시간. 우리의 사랑을 함께 하기 위해 아주 짧은 순간의 시간만이 남았다. 이 뜻입니다. 자, 1번부터 10번까지 전체적인 내용 살펴봤고요. 그리고 몇 가지 표현들 알아봤습니다. 그리고, 템포도 느리고, 가사도 어렵지 않아서 쉽게 따라 부를 수 있는 노래입니다.